রক্তদানে এবার এগিয়ে এলেন বিএসএফ এর জওয়ানরা। যে খবর পাওয়া গেছে তাতে করে গোকুলনগর বিএসএফ ক্যাম্পের 69 নম্বর ব্যাটালিয়নের জওয়ানরা রক্তদানে এগিয়ে এসেছেন। সব কোম্পানির ফ্যাক্টরি আছে, কিন্তু রক্ত মেটানোর জন্য কোনো ফ্যাক্টরি নেই। তাই দানের মাধ্যমে একমাত্র সম্ভব রক্তের স্বল্পতা কমানো যায়। এবং সেখানে ভারতের বিএসএফ এর সেনা জওয়ানরা বাড়ি ঘর ফেলে ভারতের জন্য জীবন দিতে প্রস্তুত সেনা জওয়ানরা। শুক্রবার সকালে বিশালগড় গোকুলনগর বিএসএফ ক্যাম্পে 69 নম্বর ব্যাটালিয়নের উদ্যোগে এক রক্তদান শিবিরের আয়োজন করা হয়। এই রক্তদান শিবিরে বিএসএফ এর সেনা জওয়ানরা এই রক্তদান শিবিরকে স্বেচ্ছায় রক্তদান তারা করেছেন। উপস্থিত ছিলেন বিএসএফ ক্যাম্পের আধিকারিক সহ মহকুমা হাসপাতালের মেডিকেল ইনচার্জ ডক্টর রাজীব সরকার সহ অন্যান্যরা। গোটা বিষয় নিয়ে বিএসএফ জওয়ানদের পক্ষ থেকে এদিন কি জানানো হয়েছে শুনুন। आज ये समान देश का 69 बटालियन कमांडेंट 69 बटालियन के उनके निर्देश में ये आज एक ब्लड डोनेशन कैंप चलाया है। जो अपना जैसा आपको पता है कि जो भी सीमा सुरक्षा बल के जवान हैं वो देश सेवा में तत्पर रहते हैं, और देश सेवा के साथ साथ जो हमारे आम जनता है, हम उनके भी भलाई के काम करने की तरफ ध्यान में रखते हैं। और ये ब्लड डोनेशन कैंप का आयोजन उसी के अंतर्गत किया गया है। मैं बताना चाहूँगा कि हमारा सीमा सुरक्षा बल, हमारी वाहिनी इस तरह के काम करती रहती है लगातार। हर बार हर साल अलग अलग मौक़ों पे हम ये ब्लड डोनेशन का कैंप चलाते हैं, और आज इसी प्रयास में हमने एक बार ब्लड डोनेशन कैंप को फिर से यहाँ पे आयोजित किया है, ताकि हम हर तरीके से, हर रूप में, जिस तरह से हम लोगों की मदद कर सकते हैं, सहायता कर सकते हैं, वो हम करेंगे। इसमें हमने सबको दिया है, इसमें सभी लोग बढ़ चढ़ के ले रहे हैं। आप देख रहे हैं यहाँ पे बहुत सारे लोग हैं, और इतने ही लोग कम से कम पीछे खड़े हुए हैं जो वेटिंग में हैं। उम्मीद है कि आज हमें बहुत अच्छा नंबर मिलेगा। धन्यवाद। जय हिंद। আপনারা শুনলেন বিএসএফ জওয়ানদের বক্তব্য। অবশ্য এদিন পুরুষদের পাশাপাশি মহিলা জওয়ানরাও সেদিন এই রক্তদান করেছেন। বিএসএফ ক্যাম্পে 69 নম্বর ব্যাটালিয়নের মোট 70 জন সেনা জওয়ান স্বেচ্ছায় রক্তদান করেছেন। এই সেনা জওয়ানরা মহকুমা হাসপাতাল সহ বিভিন্ন খাতে রক্তদানের যে স্বল্পতা সেটা যেন কমিয়ে আনা যায়, সেখানে যেন রক্তদানের মতো গুরুত্বপূর্ণ এই মহৎ দানে তারা যেন অংশগ্রহণ করেছেন, তাতে করে সেনা জওয়ানদের কুর্নিশ জানিয়েছেন বিশালগড়ের জনগণ। নিয়ে নিচ্ছি ছোট্ট একটি বিজ্ঞাপন বিরতি, সঙ্গে থাকুন।